ปูนเปิดสถานีวิทยุวัดบรรพตสถิต และพิธีสามีจิกรรม สุมาคารวะ สะเกล้าดำหัว ครูบาอาจ๋ารย์ พระนักเผยแผ่ เครือข่ายคลื่นสีขาว ประจ๋ำปี๋ 2569 พบกั๋นในวันเสาร์ตี้ 25 เมษายน 2569 นี้ เวลา 8 นาฬิกา ประกอบพิธีสวดถอนต๋ามโบราณประเพณี 9 นาฬิกา 30 นาที ร่วมฟังเวทีเสวนาธรรม พระสงฆ์กับก๋านสื่อสาร เล่าขานวิทยุท้องถิ่น 10 นาฬิกา 30 นาที พิธีเจริญพระพุทธมนต์สืบชะต๋า เพื่อความเป๋นสิริมงคล 11 นาฬิกา 29 นาที พิธีเปิดป้ายสถานีวัดบรรพตสถิตอย่างเป๋นทางก๋าน 12 นาฬิกา อิ่มบุญอิ่มต๊องกับโรงทาน อาหารเลิศรสจากญาติธรรม 13 นาฬิกา ร่วมพิธีสามีจิกรรม สะเกล้าดำหัวพระสงฆ์ครูบาอาจ๋ารย์ พระนักเผยแผ่ จ๋ำนวน 50 รูป 14 นาฬิกา พิเศษ กิจกรรมจับสลากมอบของขวัญรางวัลแทนใจ๋หื้อแก่ญาติโยม ขอเจิญคณะศรัทธาท่านผู้ฟัง ร่วมเป๋นเจ้าภาพปัจจัยถวายพระสงฆ์ 50 รูป รูปละ 1,500 บาท หรือต๋ามเจตนาศรัทธา บริจาคได้ตี้ธนาคารกรุงไทย สาขาลำปาง จื้อบัญชี กองทุนสนับสนุนก๋านเผยแผ่พระพุทธศาสนา วัดบรรพตสถิต เลขตี้บัญชี 503-3-15564-4 สอบถามรายละเอียดเพิ่มเติมโทร 086 586 7540 หรือ 098 005 2515 25 เมษายนนี้ เฮามาฮ่วมสะเกล้าดำหัว ร่วมสืบสานประเวณีปี๋ใหม่เมือง ณ วัดบรรพตสถิตลำปาง คลื่น 106.50 เมกะเฮิรตซ์ ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้อง ท่านสาธุชนคนดี ผู้ฮับฟังรายก๋าน เมื่อเจ๊าวันนี้ทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมาในอดีต และจะกระทำในเวลานี้ เสื้อบ้านเสื้อเมืองเสื้อวัดเสื้อวา คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้นเป๋นเก๊า ขออาราธนาเจิญจวนมาปกปักฮักษาป้อแม่ปี้น้อง ลูกเต้าหลานเหลนวงศาคณาญาติ ปู่ป้าน้าอา มิตรแก้วสหาย ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ท่านสาธุชนคนดี ผู้ฮับฟังรายก๋านนี้ทุกท่าน ขอหื้อท่านตังหลายมีความสุขก๋าย มีความสุขใจ๋ เหมือนกั๋นกู้คู่กู้คนตลอดกาลนาน วันนี้ก็เหมือนกู้วันกู้วัน ตี้ต้านตังหลายอยู่บ้านอยู่จองตั้งอกตั้งใจ๋ใค่ฟัง ก๋านเอาธรรมะในพระพุทธศาสนามาบรรยาย หื้อต้านตังหลายได้ฟัง ขอขอบคุณและยินดีกับกู้คนกู้คน ตี้มาเยี่ยมมาเยียนเถิงวัดเถิงวา อยู่ไก๋แต่บ่เกยหันหน้าหันต๋า เป๋นลูกศิษย์ลูกหา เคารพนับถือกั๋นโดยตรง เพราะก๋านได้ฟังธรรมะ จาใดก็ต๋ามเต๊อะ ปี้น้องตังหลายเหย ก่อนตี้จะได้ฟังธรรมะต่อไปนี้ ขอเจิญจวนปี้น้องตังหลาย ได้ไหว้พระ หื้อเป๋นสิริมงคลกับเนื้อกับตั๋วในวันนี้เหียก่อนเน่อ ว่าตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ขอหื้อบุญฮักษาปี้น้องตังหลายตี้ได้ร่วมกับตุ๊ลุงไหว้พระพุทธเจ้า พระธรรม พระสงฆ์ หื้อเป๋นสิริมงคลทุกคนเน่อ ลำดับต่อนี้ไป จะได้นำเอาธรรมะในทางพระพุทธศาสนามาบรรยาย หื้อปี้น้องตังหลายได้ฟัง เพื่อนำเอาธรรมะนี้ไปประพฤติปฏิบัติ คนเฮานี้กั๋วต๋ายเหมือนกั๋นกู้คน เหมือนกับสิงสาราสัตว์ก็อย่างเดียวกั๋น ก็กั๋วต๋าย คนเฮานี้หวังร่ำหวังรวยเหมือนกั๋นกู้คน แต่ว่าธรรมชาติคือชะตากรรม สร้างสรรค์มาบ่หื้อเหมือนกั๋น ผิดแผกไปคนละอย่างละอย่าง ถ้ารวยเหียหมดก็บ่มีคนจ๋น ถ้าจ๋นเหียหมดก็บ่มีคนรวย บ่มีหยังเป๋นเครื่องวัด เหมือนกับน้ำ ถ้าเดือนใดฝนตกแบบหน้ากลางวสา น้ำก็นัก น้ำก็นองขึ้น ถ้าเข้าหน้าหนาว น้ำก็ลดลง เข้าหน้าแล้ง อย่างบ่าเดี่ยวน้ำก็ไหลน้อย เอายามมันว่าง เอาเวลามันว่าง เอาความขยันหมั่นเพียรมันว่าง จะไปหื้อเหมือนกั๋นหมดก็บ่ม่วน ปี้น้องตังหลายลองสังเกตผ่อ ตี้ใดถ้ามีคนรวยเหียหมด บ่ใค่ยอมหัวกั๋น บ่ใค่ฟังกำกั๋น ใจ๊ก๋านบ่ได้ มีก๋านมีงานจะมาล้างถ้วยล้างจ๊อน มาจ้วยดาขันโตก จ้วยเยียะว่าเยียะกิ๋น บ่ได้ เพราะต่างคนต่างรวยเหียหมด จ๋นได้ไปซื้อของเปิ้นมากิ๋น บ่จ้วยกั๋น เนี่ยมาปูเสื่อปูสานนี่บ่ได้ ต่างคนต่างรวย มันบ่ม่วน ตุ๊กข์ยากอับจ๋นเหียหมด แป๋งหยังก็นานแล้ว เพราะว่าไปเก็บเงินเก็บทองบริจาคกับใผก็บ่ได้ มันต้องสูนสันอุ่นอานกั๋น เปิ้นตึงฮ้องว่าโลก เพราะฉะนั้น ใผจะไปน้อยใจ๋ ใผจะไปเสียใจ๋ เมื่อเฮาฮู้ธรรมชาติมันเป๋นไปอย่างนั้น ต้นไม้แต่ละต้นก็มีหลายอย่าง บ่ใจ้เหมือนกั๋นหมด อย่างพริกเนี่ยก็มีหลายอย่าง พริกแต้ก็มี พริกน้อยก็มี พริกเม็ดใหญ่ก็มี พริกเผ็ดก็มี พริกบ่เผ็ดก็มี ขึ้นต้นว่าพริกมันตึงเผ็ด บ่ใจ้ บ่าเดี่ยวนี้มีพันธุ์พริก พันธุ์ตี้มันบ่เผ็ด มันมีหลายอย่าง บ่เหมือนกั๋น บางคนก็กึ๊ดยาว บางคนก็กึ๊ดสั้น จะเอาหยังมาเป๋นเครื่องตัดสินใจ๋ ปี้น้องตังหลายเหย เอาธรรมะกำสอนในตางพระพุทธศาสนาเนี่ยมาตัดสินใจ๋ ถ้าบ่อย่างอั้นเฮาจะเยียะไปกู้อย่างกู้อย่าง เป๋นครูเหมือนกั๋น เข้าทำก๋านทำงานวันเดียวกั๋น เดือนเดียวกั๋น ปี๋กั๋น บางคนอาชีพครูนี่ร่ำรวยขึ้น บางคนนี่บ่ร่ำรวย เป๋นหนี้เป๋นสินเดือนต่อเดือน เพราะว่าทัศนะมันบ่ตรงกั๋น เมื่อเจ๊าบ่าเดี่ยวนี้เย็นสบาย อาบน้ำก็บ่หนาว ฮ้อนก็บ่ฮ้อน ขวายมาหน้อยฮ้อนแล้ว เพราะตะวันมันออกมา เตี้ยงปุ้นบ่ายปุ้น โอ้ ซ้ำฮ้าย อยู่ไหนกิ๋นไหนปะบ่ได้ ทำก๋านทำงานบ่ใค่ไหว ก็เพราะเหตุว่าธรรมชาติมันเป๋นไปอย่างอั้น เมื่อค่ำมาตะวันแลงมาหน้อยก็เย็นมาหน้อย เมื่อคืนก็อุ่นๆ ไว้ มันเป๋นธรรมชาติอย่างเอี้ย วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่าตี้เปิ้นว่าไว้มาเสนอหื้อปี้น้องตังหลายฟัง มีกำโบราณบทนึ่งกล่าวไว้ว่า หมูเปิ้นจะหาม อย่าไปเอาไม้กานไปสอด แต่ก่อนนี้มีก๋วย เอาใส่หมูน้อย แล้วเปิ้นจะหามไปขาย หามไปเปลี่ยนคอกมัน ไล่มันบ่เข้าก็ต้องหาม เอาใส่ก๋วยไปเทไว้ในคอก จะหามไปตี้อื่นก็ดี มันปลอดภัยดี หมูก็บ่ต้องเดิน แล้วเปิ้นจะหามอยู่หั้นแล้ว เปิ้นบอกว่าอย่าไปเอาไม้กานไปสอดหื้อเปิ้น เปิ้นจะหามคนเดียวเปิ้น กำอันนี้หมายความว่า คนเฮาเปิ้นจะเยียะ เปิ้นจะทำของเปิ้นหั้น เฮาจะไปฟั่งกะลัด ไปฟั่งแกล้งเปิ้น บางคนนี่เอาใจ๋ตั๋วเองว่าชอบแกล้งเปิ้น เปิ้นจะทำ ไปห้ามเปิ้น มันเป๋นนิสัยของคน ถ้าใผมีนิสัยอย่างอี้ หื้อแก้ไขเหีย แม่ญิงกับป้อจายเปิ้นอู้กั๋นหั้นละ เปิ้นจะเอากั๋นละ เปิ้นตกลงกั๋นหั้นละ ป้อจายแถมคนนึ่งไปจุไปสุยเปิ้น ไปคุยของเปิ้น ไปขวางตางของเปิ้น จะเอาแฟนเปิ้น เอาตั๋วแม่เปิ้นมาเป๋นตั๋วแม่ตั๋ว อันเนี้ย อายุจะสั้น ข้างจะเป๋นเฝ่า ไปแกล้งเปิ้น เปิ้นจะได้ดิบได้ดีอยู่หั้นแล้ว ไปแกล้ง มันบ่ใจ้เดือดร้อนเฮาคนเดียว เดือดร้อนตึงหมู่ อย่างตี้เฮาฮู้กั๋นเนี้ย บ้านเมืองตี้เปิ้นว่าเดือดร้อนกั๋น เดือดร้อนเปียบ้านเฮาแป๊ เฮาบ่ฮู้เรื่องฮู้ราว เฮาเดือดร้อนตวย เปิ้นจะทำงานของเปิ้น แล้วก็ไปแกล้งเปิ้นเหีย ไปคัดค้านเปิ้นเหีย เปิ้นว่าคนใดมีนิสัยอย่างอี้ จะไปเยียะ จะไปทำ เปิ้นจะทำก็ป่อยเปิ้นทำ ถ้ามันบ่ดี ก็ตั้งขวางเหียหน้อย มันจะเดือดร้อน บ่ใจ้ว่าตวยใจ๋เปิ้นเหียหมด สมมติว่าเปิ้นจะไปฆ่าคนเนี่ย อันนี้มันหนตางตี้บ่ดี เฮาก็ไปขวางเปิ้นไว้เหีย จะไปเยียะเน่อ มันเป๋นบาปเป๋นกรรม ถูกคอกถูกขัง คนเฮาก็มีจีวิตเหมือนกั๋นกู้คน ใบไม้เปิ้นยังใค่เสกหื้อเป๋นคน ต้นไม้เปิ้นยังใค่เสกหื้อเป๋นคน หมาเปิ้นยังเอามาสอนหื้อฮู้กำเป๋นคน จ๋ำกาบอะหยัง วอกกาลิงกาเปิ้นยังเอามาสอนหื้อฮู้กำคน เอาไปเล่นในงานต่างๆ จ๊างเอามาสอนหื้ออองไม้ เอามาสอนหื้อวาดฮูป เอามาสอนหื้อทำความเคารพ หื้อมันเหมือนกับคน หื้อเหมือนใจ๋คน เพราะฉะนั้นคนเฮานี่มันความต้องก๋านเหมือนกั๋น คนฮักจีวิตเหมือนกั๋นกู้คน ต้องฟังธรรมะธัมโมเถิงจะฮู้เรื่อง ถ้าบ่ฟังธรรมะธัมโมนี่ชอบไปแกล้งเปิ้นเหียหมด บางสิ่งบางอย่างตี้มันบ่ดีทำ เฮาก็ต้องไปกะลัดเปิ้น ไปบอกหื้อเปิ้นเหีย ไปขวางตางเหีย มันจะตุ๊กใจ๋ไปหน้าเน่อ ก๋านฆ่าคนนี่ อธิบายเปิ้นฟังเหีย เป๋นบาปเป๋นกรรม มีคนคนนึ่งมาทำงานเป๋นข้าราชก๋าน บ่บอกจื้อและบ่บอกตี้ ไปฮักแม่ญิงคนนึ่ง ปรากฏว่าได้ทุ่มเทเงินเดือนเงินดาวจ๋นปอบ่ค้าง เมื่อลุนมาแม่ญิงคนนั้นปอเฮียนสำเร็จแล้ว ไปติดป้อจายแถมคนนึ่ง มานั่งอู้กับตุ๊ลุงว่าจะเอาน้ำกรดราดหน้าแม่ญิงคนนี้ หื้อหายแค้น มาอู้ตุ๊ลุงก็ว่าจะไปเยียะหื้อเปิ้นเน่อ ตี้เฮาหื้อทุ่มเทนั้นเป๋นก๋านทำบุญทำตานไปเหีย แต่มันเต๊อะ นึ่ง มันก็จะพิกลพิก๋านต๋าบอดหูหนวกไป เพราะแรงน้ำกรดไหม้หน้าไหม้ต๋ามัน สอง เฮาก็จะถูกคอกถูกขัง มันแค้นใจ๋นี่ชำระด้วยก๋านบ่แค้นเหีย จะไปเยียะ จะไปทำเต๊อะ แล้วเฮาจะมีจื้อมีเสียงเป๋นต๋นบุญต๋นนึ่ง ปรากฏว่าไปหลังมามันก็บ่เยียะ แล้วไปหันหนังสือพิมพ์ลง มีคนเยียะ มีคนทำ ได้ถูกคอกถูกขัง งานตี้ทำไปก็ได้ออกไปเหีย ไปถูกคอกถูกขัง บ่มีก๋านงานทำยังบ่ปอ ถูกคอกโดยแถม คนนึ่งก็พิก๋านโดยแถม เพราะว่าอำนาจของจิตของใจ๋ตี้บ่ได้อบรมฟังกำสั่งกำสอนจากใผนั่นเอง จึงกล้าทำกล้าคิดลงไป จะไปตัดก้อมสินเปียงเปิ้นว่า กึ๊ดไปยาวๆ สาวไปกว้างๆ อันใดตี้มันบ่ดีห้ามปรามกั๋นไว้ได้ อันตี้มันดีก็เปิ้นจะทำก็หื้อเปิ้นทำ มันจะเจริญรุ่งเรือง บางทีมันเป๋นไปอย่างอั้น ต๋ามบ้านต๋ามจองก็มีเหมือนกั๋น เออ ปี๋นี้เฮาจะตานผ้าป่าเนาะ เยียะ ไปแกล้งเปิ้นเหีย วัดใต้ก็ผ้าป่า วัดเหนือก็ผ้าป่า ยังบ่ตานสลากเหีย จะตานสลาก โอ้ มาได้เงินน้อย ไปแกล้งเปิ้นเหีย บ่ได้ทำสักกำ บ่ดี อันใดเปิ้นทำดีเนี่ย จะไปแกล้งไปขวางตาง ตี้ตุ๊ลุงว่ามันขึด ตึดกระแสเนี่ย ตึดแม่น้ำเนี่ย อย่างตี้เฮาฮู้กั๋นตึงวันตึงวันเนี่ย น้ำเกยไหล บ่ท่วมบ้านท่วมจอง คนมั่งมีศรีสุข ซื้อดินมาถม ถมปะตกปะเสี้ยงอะ ถมเผียวคันเหมือง น้ำเหมืองตี้เปิ้นเกยใจ๊เกยสอย พอฝนตกหนักเข้าหนักเข้า บ่มีตี้ไปก็ท่วมบ้านท่วมเมือง แต่ก่อนมันบ่อย่างอี้สักเตื้อ ก็เพราะคนเฮาไปขวางตางของน้ำ หมู่เปิ้นจะหามเอาไม้กานไปสอด วันนี้ได้นำเอากำบ่าเก่าเปิ้นมาเสนอหื้อปี้น้องตังหลายฟังแต่อี้ก่อน บ่าเดี่ยวนี้จะได้นำเอาธรรมะในตางพุทธศาสนา ตี้ตุ๊ลุงว่าค้างไว้ตะวาว่าเจ็ดข้อด้วยกั๋น ลักษณะของคนเลว คนกึ๊ดสั้น คนบ่ดี ตี้ได้ว่าไว้เมื่อตะวานี้ นึ่ง มีความโกรธ สอง หันแก่ตั๋ว สาม ปรารถนาชั่ว สี่ ตระหนี่ ห้า โอ้อวด หก ไม่ละอายใจ เจ็ด ไม่กลัวบาป ได้อธิบายไปเถิงสามข้อ เวลามันน้อย ยังแถมสี่ข้อ วันนี้จะได้ลืมแถม หื้อปี้น้องตังหลายตี้จดไว้จ๋ำไว้ จะได้ต่อเรื่องต่อราวขึ้นไปแถม กำว่ามักโกรธก็อธิบายไปแล้ว หันแก่ตั๋วอธิบายไปแล้ว ปรารถนาชั่วก็อธิบายไปแล้ว วันนี้จะเอากำว่าตระหนี่มาบรรยายหื้อปี้น้องตังหลายฟัง คนตระหนี่นี้เป๋นนิสัยของคนเลว กิ๋นของเปิ้นไว้ของตั๋ว ธรรมชาติ หน้าฝนฝนบ่ตก ก็อันนี้ก็จื้อว่าตระหนี่ หน้าฝนแล้วฝนบ่ตก หน้าหนาวแล้วบ่หนาวสักกำ หน้าฮ้อนบ่ฮ้อนสักกำ อันนี้ก็คือธรรมชาติ คนเฮาก็คือธรรมชาตินั่นเอง เถิงเวลาตี้จะหื้อแล้วบ่หื้อเปิ้นสักกำ เป๋นหนี้เป๋นสินเปิ้น อย่างขี้เปอะปอกหางหมู ปอกเตื้อน้อย เตื้อน้อย เตื้อน้อย ในตี้สุดมาจ๋นล้มละลาย ตระหนี่ เอาของเปิ้นมาใจ๊ แล้วเถิงเวลาตี้จะใจ๊หนี้เปิ้น เปิ้นบ่หื้อใจ๊กำเดียว ใจ๊เตื้อน้อย เตื้อน้อย อย่างก๋องทุนเงินล้านนี่ บางบ้านบางตี้นี่สูญไปเหียเลย เพราะคนตระหนี่ บ่เอาหื้อเปิ้น ตุ๊ลุงได้ยินมา เปิ้นไปตวยเอา โอ้ คิงก็ยังเป๋นล้ำเป๋นเหลือ บ่ใจ้เงินคิงโล เงินรัฐบาลอย่างเอี้ย คนใดก็เฮียนแบบมันเหีย ปะตกปะเสี้ยง เงินล้านเลยบ่เป๋นเงินล้านสักกำ หุยหายตุยต๋ายไปเหียหมด เปิ้นเอาหื้อยืม เอาไปก๊าไปขาย ไปเยียะไฮ่ใส่สวน แล้วเอาไปอิลุ่ยชุยแชกเหียหมด ไปซื้อของตี้มันบ่ได้ก๋ำไร โทรศัพท์มือถือ รถเครื่อง ตู้เย็น พัดลม เอาไปซื้อแอร์หมู่เนี่ย มันเพิ่มรายจ่ายขึ้นแถมติ๊กๆ ก้าไฟ อย่างมือถือเนี่ยก็ก้าบัตรก้าหยังแถม เพิ่มรายจ่ายขึ้นติ๊กๆ บ่พิจารณาเหียก่อน เถิงเวลาเดือนนึ่งจะใจ๊เปิ้นก็บ่ใจ๊สักกำ มันบ่ใจ้เดือดร้อนตั๋วเอง เดือดร้อนคนตึงหมู่ เฮียนแบบกั๋นบ่ดีบ่ดัก หมู่นี้เป๋นต้น อันนี้เปิ้นฮ้องว่าคนเลว บ่ใจ้คนดี ใผตี้ฟังตุ๊ลุงวันนี้ เวลานี้ หื้อจ๋ำไว้ มีตี้ไหนเคาะขอดไปหื้อเปิ้นเหียก่อน เปิ้นจะได้ไว้เนื้อเจื้อใจ๋ ต่อไปเฮาวิดตี๋นวิดมือแถม เฮาไปยืมได้แถม บ่ว่าเป๋นหนี้ก๋องทุนเงินล้าน เป๋นหนี้ปี้น้องสิบสาวจาวบ้าน บ้านเหนือบ้านใต้ก็ต๋ามเต๊อะ สัญญาเปิ้นว่า 3 วัน 7 วัน กาเดือนกา ยืมของเปิ้น บ่มีก็หา บ่มาก็เซาะเอาหื้อเปิ้นเหีย จะไปเป๋นขี้เปอะปอกหางหมู ใหญ่ขึ้น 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 คันตี้ไหน แกว่งหางบ่ได้ละ จะเอาปัดมดปัดยุงปัดแมงงนก็บ่ได้ละ ขี้เปอะขำอยู่หั้นแล้ว บางทีจ๋นล้มละลาย ขายบ้านขายจองหนีไปอยู่ตี้อื่น เพราะกำกึ๊ดบ่ดี ตุ๊ลุงบ่ได้ว่าหื้อใผเน่อ ว่าไปต๋ามน้ำ ทำไปต๋ามตั๋วอย่างเอี้ย เสนอหื้อปี้น้องตังหลายได้มีจีวิตอันสดใสสดชื่น คนขี้จิ๊ ลูกก็บ่ได้ฮ่ำได้เฮียน เมาเอาเงินเอาทองไปเล่นตังอื่น เล่นไพ่เล่นก๋านพนันเหีย ลูกบ่ได้เฮียนตวยเปิ้น เฮาสร้างมันขึ้นมาก็เป๋นดีเอ็นดูสงสาร อันนี้เรียกว่าตระหนี่ นี่เป๋นมลทินอันนึ่ง แล้วก็เป๋นลักษณะของคนเลว ใผใค่ดี ใค่หื้อเป๋นคนดีจะไปทำ นึ่ง โกรธ สอง หันแก่ตั๋ว สาม ปรารถนาชั่ว สี่ ตระหนี่ ห้า โอ้อวด อวดตั๋ว ของยังบ่มาเตื้อ ยังบ่หันเตื้อ ยังบ่มีเตื้อ อู้ไปเหียก่อน อันนี้โอ้อวด ปี้น้องตังหลาย ตุ๊ลุงเกยไปได้ยิน อ่านหนังสือเกี่ยวกับจิตวิทยา คนอวดตั๋วนี่บ่มีใผชอบ เฮ้ย บ่มีใผชอบ ลองอู้กับคนเต๊อะ ถ้าเปิ้นอวดเฮาก่อน เฮาก็อื้อๆ ไปตวยก็ปอละ จะไปเพิ่มเติม จะไปซ้ำเติม มีหลายคนว่าอวดว่าตุ๊ลุงอู้ม่วน ตุ๊ลุงบรรยายธรรม ตุ๊ลุงก็บ่สะนื่น บ่อวดตั๋วตวย แล้วก็มีคนชอบฟัง ลองอวดตั๋ว วันนั้นก็ไปเตศน์หั้น วันนั้นก็ไปเตศน์หั้น โอ้ ใผบ่ใค่ฟังละ ก๋านโอ้อวดนี่ ใผใค่เป๋นคนดีอย่าไปอวดตั๋วเก่า เปิ้นฮู้เปิ้นตึงอวดคนเดียว อวดลูกว่าเป๋นคนดี เฮียนเก่ง กาหยังเก่ง อวดเมียว่าเป๋นคนฮัก ซักผ้าซักปัว กาเยียะกิ๋นลำ กาอย่างเอี้ย อันนี้ก็ยังแควนหน้อย อวดคนอื่น ไปอวดตั๋วว่าเพราะตั๋วเองเนี่ยอบรมลูกอบรมเมีย เออ ใผ ใผบ่ใค่ฟังเนี่ย ตุ๊เจ้าอวดตั๋ว ศรัทธาก็บ่ใค่ฟัง อู้ซื่อๆ เนี่ย มันก็เยียะได้ก่ะ ไปตอดกฐิน ตอดผ้าป่า จะตอดวันกี่ก๋องก็ได้ก่ะ บ้านก็บ่ได้เจ้า ข้าวก็บ่ได้ซื้อเอี้ย ก็ถูกของเปิ้นโล ไปตานหั้นตานนี่เอี้ย อวดตั๋ว ไปตานก็ตานนั้นเต๊อะ บ่ถ้าว่าหยังสักอย่าง เปิ้นตึงฮู้คนเดียวเปิ้น ว่าเฮาเป๋นคนใจ๋บุญ ตี้หั้นก็ไป ตี้นี่ก็ไป จ๋ำไว้เน่อ ลักษณะนี้เป๋นลักษณะของคนเลว บ่ใจ้ดี อวดตั๋วเก่านี่นะ บางคนตี้เขาว่า อวดใค่ฮู้ ใค่อวดตั๋วเก่าว่าตั๋วงาม จะอวดว่าใยก็บ่ได้ ไปอู้กับเปื้อนมัน เออ เปิงเขาว่ามึงงามแต๊ลู นี่แหละ เปิงเขาว่าแต๊ โห มันเป๋นจะใด ก็มึงกับกูมันเหมือนกั๋น ใค่อวดตั๋วว่าตั๋วงาม หมู่นี้เป๋นต้น เปิ้นอวดก็อวดมาเต๊อะ ของหมู่นี้มันต๋ามธรรมชาติ แต่เฮาจะไปโอ้อวด อย่างตุ๊ลุงเกยอู้หื้อฟัง ตุ๊เจ้าบางต๋นมาสร้างวัดสร้างวา แป๋งวัดแป๋งวา ตุ๊ลุงได้ยินแล้วก็มันโพ้นต๊องน่ะ เมื่อผมมาไม่มีอะไรสักอย่างเลย พวกเนี้ย วิหารก็ดี โบสถ์ก็ดี เจดีย์ก็ดี ผมมาสร้างหมด บ่มีสักอย่าง มันจะอยู่ได้อย่างใด ว่าเต๊อะ จะต้องมีก่ะ วิหารเก่า ศาลาเก่าเปิ้นมีอยู่ลูก ไปล้มล้างความคิดเปิ้นเนี่ยหมด แล้วเอาตั๋วขึ้นแตน แก่บ้านก็ดี แคว่นก็ดี อย่างเดียวกั๋นเนี่ย ฮ่า ตั้งผมมาเป๋นแก่เนี่ย จาวบ้านอย่างอั้น อย่างอั้น อย่างอั้น แต่ก่อนจาวบ้านบ่ได้ความ เนี่ย หมู่เนี่ยอวดตั๋วหมดอะ อวดตั๋วหมด หื้อจ๋ำไว้เต๊อะ มั่งมีสีสุขเพราะอะหยังเนี่ย แต่ก่อนบ่มีหยัง ข้า ผ้าติดเนื้อเสื้อติดตั๋ว แล้วก็บ่าเดี่ยวนี้ มั่งมีสีสุขไปอวดตั๋วเก่า ถูกหวยไล่ไปบอกหื้อเปิ้นไขว้บ้านไขว้จอง นิสัยอย่างอี้เปิ้นฮ้องว่านิสัยของคนเลว โอ้อวด หนึ่ง มักโกรธ สอง เห็นแก่ตัว สาม ปรารถนาชั่ว สี่ ตระหนี่ ห้า มักอวด หก ไม่ละอายใจ จะทำอะหยังไป จะพูดอะหยัง จะคิดอะหยังไป บ่ละอายตั๋วเก่า ฐานะของตั๋วมอกใดเป๋นจั่งใด บ่ละอายแก่ตั๋ว แล้วก็ไปเอาตั๋วไปเทียมเปิ้น เหมือนกับเปิ้น คนเฮาถ้าอายแก่ใจ๋แล้ว บ่กล้าอู้ บ่กล้าว่า มีความฮู้เต้าหางอึ่งนี่ แอ่วไปประกาศโฆษณา ไปเตสน์ไปหยัง เปิ้นถามเข้าถามเข้าจ๋นหมด อันนี้ฮ้องกั๋นว่า ไม่ละอายแก่ใจ๋ เปิ้นมั่งมีสีสุขเหลือเฮาก่อน เปิ้นฮู้เหลือเฮาก่อน บางทีเป๋นด็อกเตอร์แถมซ้ำ เปิ้นบ่ปากเต้าใด แต่เฮานี่ปากนักอู้นักฮู้ ปะตกปะเสี้ยง อันนี้ก็เป๋นคนเลว เปิ้นว่าคนเลว และแถมกำนึ่ง เป๋นกำสุดท้ายแล้ว บ่กั๋วบาป บ่กั๋วบาป กำว่าบาปนี่ก็คือความชั่ว กล้าทำในความชั่ว ในตางตี้บ่ดี บ่กั๋วบาป เป๋นคนเลว ดังตี้ตุ๊ลุงนำเสนอไปแต่เจ๊าว่า เยียะหยังบ่กั๋วบาป หมู่เปิ้นจะหามเอาไม้กานไปสอดเนี่ย บ่กั๋วบาป กึ๊ดบ่ดีบ่ดัก กึ๊ดจะลักของเปิ้น กึ๊ดจะฆ่าเปิ้น กึ๊ดจะโกงของเปิ้น กึ๊ดจะทำร้ายเปิ้น กึ๊ดจะทำลายตั๋วเก่า กึ๊ดว่าจะฆ่าตั๋วเก่า กิ๋นยาต๋าย วิดลงตึก อะหยังหมู่เนี่ย คือบาปล้วนๆ บ่ใจ้บุญ กึ๊ดสั้นเป๋นนิสัยของคนเลว เปิ้นว่า เขาซ้ำเขาเติมเขาบ่อวด เออ ถ้าไปต๋ายในสงครามปุ้น ตี้เปิ้นคับขันปุ้น อันนั้นน่ะ เปิ้นก่อฮูปไว้หื้อแถมก่อน กล้าต๋าย เป๋นทหารกล้า ต๋ายโดยบ่จ๋ำเป๋นนี่จะไปเยียะ จะไปทำ โลกนี้บ่ใจ้ของใผสักคน จะไปเบื่อโลก คนหูหนวก บ่ได้ยินสักอย่างยังอยู่ได้ ต๋ายจ๋นหมดกรรมหมดเวร คนต๋าบอด บ่หันอะหยังสักอย่าง เปิ้นยังอยู่ได้ ทำความดีไปเรื่อยๆ เปิ้นเอาเมียได้ มีลูกได้ แขนหักขาหัก เป๋นปากบิดปากเบี้ยว ในทีวีเปิ้นตึงลง เปิ้นยังอยู่ได้ ใค่หัวยิ้มแย้มแจ่มใสในโลกได้ เปิ้นบ่กึ๊ดสั้น ก๋านกึ๊ดสั้นนี้คือไม่กลัวบาปนี่ เป๋นคนเลว เปิ้นว่า มีคนซ้ำคนเติม นำความตุ๊กข์ไปสู่คนอื่น อย่าไปเยียะอย่างอั้น เพราะเริ่มต้นเฮามันบ่ดีมาก่อน เฮาจึงคิดสั้น หื้อเริ่มต้นแถมใหม่ พระบาทสมเด็จพระเจ้าอยู่หัวเปิ้นพระราชทานพระโอวาทว่า คนน่ะถ้าคิดบ่ดีมันก็บ่ดีไปหมด เหมือนกับใส่บ่ต่อมเสื้อ ถ้าใส่เม็ดแรก แก่นแรกมันผิด แก่นต่อไปมันผิดหมด หล่าเล่ไปเหียหมด ถ้าเม็ดแรก แก่นแรกมันใส่ฮูมันถูก แก่นบน ฮูต่อไปมันถูกหมด คนคิดบ่ดีนี่เป๋นคนเลว ในสุดท้ายนี่ว่าไม่กั๋วบาป ถ้าคิดบ่กั๋วบาปก็ทำบาปลงไปผิดหมด ลูกเมียก็ต้องตุ๊กใจ๋ตวย ปี้น้องวงศาคณาญาติก็ตุ๊กใจ๋ตวย อย่าไปคิดตี้ทำบาป ตุ๊ลุงนำมาเสนอหื้อปี้น้องสิบชาวจาวบ้านตังหลายฟัง สถานีวิทยุนี้เป๋นสถานีวิทยุชุมชน เพื่อหื้อชุมชนเฮาอยู่อย่างเข้มแข็ง อย่างสบาย บ่หื้อตุ๊กอกตุ๊กใจ๋ บ่มีอย่างอื่นมาตัดสินแล้ว ความตุ๊กอกตุ๊กใจ๋นี้ มีธรรมะกำสั่งสอนในตางพระพุทธศาสนาทั้งนั้น จะไปมุ่งหวังว่าเป๋นคนรวย ใค่ได้เงิน ใค่ได้ทองอย่างเดียว หื้อเอาทรัพย์ภายในเนี่ย คือธรรมะธัมโมเนี่ย เป๋นใหญ่เป๋นโตกว่าเงินกว่าทอง เงินทองนี่สามารถทำหื้อคนมีความโขดได้ หันแก่ตั๋วได้ ปรารถนาชั่วได้ ตระหนี่ได้ โอ้อวดได้ บ่ละอายแก่ใจ๋ได้ บ่กั๋วบาป ทำหื้อเป๋นคนเลวในเจ็ดข้อตี้ตุ๊ลุงได้นำมาเสนอ เพราะได้เฮียนมา ได้ศึกษาเล่าเรียนมา จากครูบาอาจ๋ารย์ จากหนังสือตี้เปิ้นพิมพ์แจก เขียนแจกในงานต่างๆ ตุ๊ลุงจ๋ำได้ก็นำมาเสนอหื้อปี้น้องตังหลายฟัง บางคนฟังแล้ว โอ้ ถูกต้องแต๊ตุ๊ลุง คือเปิ้นเขียนไว้ ตุ๊ลุงก็นำมาเสนอหื้อฟัง หื้อมันถูกต้อง หื้อฟังง่าย ใจ๊ง่าย กิ๋นง่าย อันเนี้ยเปิ้นเปิ้นว่ารากหญ้า รากหญ้า เศรษฐกิจเพียงพอเนี่ย เฮาบ่เข้าใจ๋ว่าเศรษฐกิจเพียงพออย่างใด บ้านเฮาก็มีอยู่ ข้าวเฮาก็มีกิ๋น ลูกก็มี เมียก็มี นัตตี้มีความสุขแล้ว ยังบ่สุขเตื้อ เพราะมันบ่เปียงปอ ใค่ได้แถมอย่างเอี้ย ได้โดยธรรมชาตินี่บ่เป๋นหยัง ได้ทางลัดนี่มันบ่ดี ได้ทางลัดนี่ไปก๊าของเถื่อนนี่จะไปเยียะ ถ้าเยียะลงไปแล้วก็อย่างตี้ว่าน่ะ กระดุมเม็ดแรกมันผิดละ เม็ดต่อไปมันผิดทำ ถ้าคิดบ่ดีใส่เปิ้นแล้วก็ ต่อไปมันบ่ดีไปปะตกปะเสี้ยง ถ้าคิดมันถูกต้องต๋ามน้ำต๋ามธรรมแล้วมันถูกไปหมด ปี้น้องญาติกาวงศาของตุ๊ลุงตี้ฟังรายก๋านนี้จะไปคิดผิด แต่ไปคำตั๋วผิด ก๋านโอ้อวดตั๋วว่าได้จ๋ำศีลกิ๋นตาน ได้เมตต๋าภาวนาอย่างหมู่นี้ บ่ใจ้ตางดี อันนี้เปิ้นว่าลักษณะของคนเลว โอ้อวด อวดตั๋ว มันผิดปะตกปะเสี้ยง ถ้าคิดผิดแล้ว ปากก็ผิด ใจ๋ก็ผิด ตั๋วก็ทำผิดลงไป ถ้าคิดถูกมันถูกปะตกปะเสี้ยง ในตางศาสนานี่สอนหื้อคนทำถูก โอ้ อู้ไปอู้มา บ่าเดี่ยวนี้ 6 โมงกับ 35 กับเกือบ 40 นาทีแล้ว ใผตี้ยังบ่ลุก ลุกเหียเน่อ ลุกเจ๊าๆ ได้เปรียบเปิ้น ล้างหน้าล้างต๋า อาบน้ำอาบหนอง น้ำก็บ่เค็มอย่างบ้านเปิ้นเมืองเปิ้น เปิ้นนี่เอาล้อไปใส่ เอาเป๋นตี้เป๋นตี้ ของเฮานี่ปะเลอะปะเต๋อ อาบน้ำชำระก๋ายหื้อมันสดชื่น แล้วมาฟังธรรมะธัมโม ตุ๊ลุงขอประชาสัมพันธ์แถมกำเน่อ ใผมีเสื้อมีผ้าตี้ใจ๊ได้อยู่ แล้วบ่ใจ๊แล้ว ซักสีใส่ก่องเหีย เอามามอบหื้อตุ๊ลุงนี่ เปิ้นต้องก๋านผ้าครัว แล้วขอประชาสัมพันธ์แถม มีคนฟังวิทยุว่าเปิ้นจะบวชฤดูร้อนตี้วัดดอนแก้ว แต่วานี้มีไอ้น้องจื้อหยังฮู้ตุ๊ลุงลืมไปละ เปิ้นบอกหื้อ เป๋นคนลำปาง เป๋นคนเกาะคา ได้ยินตุ๊ลุงประกาศเอาเสื้อผ้ามาฮอม ยังบ่ปอก็เอาสตางค์มาฮอมในก๋านบวชฤดูร้อน ขออนุโมทนาสาธุตวย บ่าเดี่ยวนี้อยู่บ้านบกคกน้อย ว่าได้ยินได้ฟังตุ๊ลุงมาเมินละ ศรัทธาเลื่อมใสตุ๊ลุงอธิบายธรรมะ มันฉบับรากหญ้า ฟังแล้วมันเข้าใจ๋ อันนี้บ่ใจ้อวดตั๋วนะ บ่ใจ้โอ้อวดนะ เปิ้นว่านะ แล้วก็ใค่หันหน้าตวย เอาสตางค์มาฮอมก๋านบวชฤดูร้อน เต้าใดก็ได้เน่อ ปี้น้องตังหลาย แล้ววันตี้ 13 ลูกศิษย์ลูกหาจะจัดงานวันเกิดหื้อตุ๊ลุงครบหกรอบ 12 6 72 เปิ้งหมา ใค่เจิญจวนปี้น้องศรัทธานาบุญตังหลาย ตี้ฟังรายก๋านตุ๊ลุงนี่ อยู่ใก้ก็จ้าง อยู่ไก๋ก็จ้าง มาฮ่วมสืบจะต๋านะ มาฮ่วมสืบจะต๋า บ่เอาหยังมาก็ได้อะ ผ้าติดเนื้อเสื้อติดตั๋วมาก็ได้ หรือจะมาฮอมทำบุญก็บ่ห้ามหยังสักอย่างอะ บ่ห้ามกั๋นหยังสักอย่างอะ ใค่หื้อมาร่วม มาผ่อมากอย ตี้เฮาทำกั๋นมาตึงวันก็เพราะไปหันตั๋วอย่างเปิ้น และตั๋วอย่างนี้ใค่หื้อมันสืบต่อไปแถมมันดีอะ แล้วบางท่านก็มีจิตศรัทธา แป๋งข้าวแป๋งอาหารมา เรียกว่าโรงทาน ใผใค่กิ๋นก็กิ๋น หมู่นี้เป๋นต้นวันตี้ 13 เน่อ ถ้ามาได้ก็หื้อมา ถ้าอยู่ใก้ๆ นี่วันตี้ 12 บ่าย 2 โมง มีสวดสะเดาะเคราะห์ เอาผ้าเอาครัวมา เอาเจื้อกหมูเจื้อกงัวเจื้อกควายตี้มันแห่ๆ มา มาปัดเคราะห์ปัดภัยตวยกั๋น โบราณเปิ้นทำ เฮาก็หื้อมันสืบต่อไปเอ๊ะ มันดี ถ้ามันบ่ดีเฮาก็บ่ทำ มีจิตมีใจ๋ มีศรัทธาเลื่อมใส ก็หื้อปากั๋นมา ถ้ายังมาบ่ได้เตื้อก็บ่ข่มบ่เขกั๋น ประชาธิปไตยนะ มาก็ได้ บ่มาก็ได้ ลูกศิษย์ลูกหาบอกหื้อตุ๊ลุงประกาศบ่ดาย ว่าจะมีก๋านมีงานเติงเตื้อ ลูกศิษย์ลูกหาศรัทธาตี้ศรัทธาเลื่อมใสฟังรายก๋าน บ่ฮู้ มันก็บ่ดี ของบ่ไข ใผก็บ่ฮู้ เป๋นคนดีนะ อันใดดีๆ ก็ประกาศหื้อกั๋นฮู้ ได้ฮับทราบตวยกั๋น ฮัลโหล ครับ วันเกิดของหลวงพ่อนี่ถือเป๋นวัฒนธรรมประเพณีทำกั๋นมาเมินนะครับ อธิษฐานหลวงพ่อได้มีอายุมั่นขวัญยืน เป๋นมิ่งขวัญ เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหา และศรัทธาสาธนิกชนตังหลายนะครับ มาร่วมอนุโมทนาโดยก็ขอยินดี ตังคณะศรัทธาบ้านศาลา ทุกหลังคาเรือนยินดีกับปี้น้องศรัทธาทุกทิศตี้ได้มาร่วมตวยนะครับ ครับ ขออนุโมทนาตวย วันตี้ 12 นั่นก็วันสะเดาะเคราะห์ใหญ่ แล้วก็วันตี้ 13 สืบจะต๋าหลวง เราทำบุญตี้นิมนต์พระสังฆเจ้า จ๋ำนวน 140 กว่ารูปนั้น ก็จะได้มีก๋านเลี้ยงเพลตวย ก็ ครับ ว่าเป๋นกรณีพิเศษนะครับ ตี้ลูกศิษย์ลูกหาและศรัทธาญาติโยมได้กระทำบำเพ็ญมาทุกปี๋ทุกปี๋ ปี๋นี้ 72 ลูกศิษย์ลูกหา คณะศรัทธา โอ้ เปิ้นฟังละ 72 ครับ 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 ขออนุโมทนาตวยนะครับ ครับ อันตี้เสียงตี้ว่าตะกี้เป๋นเสียงของพระครูคำมูลวรธัมโม ตุ๊เจ้ามูลลูกศิษย์ของวัด เป๋นรองเจ้าอาวาสวัดโสภณาราม ขอประกาศหื้อฮับทราบ ปี้น้องบ้านศาลา บ้านป่าแงะ บ้านสันเหมือง บ้านดอนแก้ว บ้านป่าฮวก บ้านพระนอน พระเจ้าหนองโก๋น ในต๋ำบลดอนแก้วนี่ บ่ปุ สบสา หนองฟาน ดอนแก้ว หน่วย อบต. องค์การบริหารส่วนต๋ำบลเปิ้นจัดพิเศษปี๋นี้นะ จะก๋านละเล่นต่างๆ ในดนตรีจะหาเป๋นหมื่นสองหมื่นนี่ เขาว่ามันบ่ได้สามัคคีกั๋นเนี่ย จะเอา 10 หมู่บ้านเนี่ยมาแสดงต่างๆ บ่ฮู้ว่าใผจะฮ้องเพลงกา ใผจะฟ้อนกา ใผจะหยังกา เปิ้นว่าอย่างนั้นลูก ไปหาดนตรีมา มันแปง ก็เลยเอาหมู่ในหมู่บ้านเนี่ย ในต๋ำบลเนี่ย ตั้งแต่กำนันผู้ใหญ่บ้านก็มาฮักษาความสงบ อพปร อย่างเนี้ย บ่ต้องเอาตำรวจตำแหน่งหยังอะมา เอาในหมู่ในต๋ำบลดอนแก้วเนี่ย 10 หมู่บ้านเนี่ยมารวมกั๋น มาแสดงคนละอย่างสองอย่าง ก็เป๋นตี้น่าภิรมย์จมจื้นยินดีเน่อ แต่ว่าวันซืนนี้กรรมการศึกษา โรงเรียนบ้านศาลาขั้นพื้นฐาน ได้ปากั๋นฮอมสตางค์กั๋น ซื้อนาฬิกาเพ็งมาเป๋นของขวัญ ยังบ่เถิงวันตี้ 13 เตื้อ เอามาไว้ก่อน ตุ๊ลุงนอนฟังก็ม่วนอกม่วนใจ๋แต๊ๆ บุญนักแต๊โล แล้วก็พระครูวัดโป่งแยงใน โป่งแยงนอกอะ ซื้อตู้แก่นบ่เละบ่เล่น 4,000 5,000 มาเป๋นของขวัญวันเกิดตวย ขออนุโมทนาตวย ปี้น้องตังหลายมีความขัดข้องหมองใจ๋หยัง อู้ตุ๊ลุงก็อู้ตวยเน่อ ถ้าบ่มีขัดข้องหมองใจ๋หยัง ตุ๊ลุงจะถามว่า ป้อก็บ่ได้ตี๋ แม่ก็บ่ได้ด่า ไปนั่งหิมหน้าบูดซึ่งปึ้งหน้ายู้ยี่ ฮัลโหล ฮัลโหลครับ ครับ ครับ ไหว้สาครับ เรื่องตี้ว่าเฮาจะไปฮอมโฮงทานน่ะ เฮาไปติดต่อตี้ไหนครับ อ๋อ มาติดต่อตี้วัดนี่ก่ะ ครับ ครับ มาติดต่อตี้วัดเนี่ย อัน เป๋นน้ำ เป๋นหยังก็ได้ครับเนาะ โอ้ เป๋นน้ำก็ได้ ข้าวต้มข้าวหนมของได้หมดอะ ครับ ครับ ยินดีเน่อ ครับผม ครับ จะมาฮ่วมกับตุ๊ลุงแหละ ครับ เอ้า ตานน้ำเป๋นเศรษฐีนู่น ยินดี ติดต่อตี้วัด ติดต่อใผก็ได้ ครับผม ครับ โดยเฉพาะอย่างยิ่งแม่ครัวเน่อ ครับ มีตังก้นตูวิหารน่ะ อ๋อ เข้าไปหาปู๊นเต๊อะ หื้อเปิ้นจดจื้อไว้เหีย ครับ จะได้ประกาศ ครับ ครับ ยินดีเน่อ ครับ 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 เป๋นน้ำนี่ก็มีหลายเจ้าได้มาติดต่อ ป้อก็บ่ด่า แม่ก็บ่ตี๋ ไปนั่งหน้าต๋ายู้ยี่อยู่ฮิมป่าอะหยังอ้อ ไปนั่งอยู่ชายป่าทำหน้ายู้ยี่ พ่อไม่ได้ตี แม่ก็ไม่ด่า เข้าอยู่ชายป่าทำหน้ายู้ยี่อะหยังอ้อ ป้อก็บ่ว่าหยัง แม่ก็บ่ได้ว่าหยัง ไปทำหน้าซื่ออยู่ อยู่ในป่า เอ้า อะหยังอ้อ ใผตอบได้ตอบเน่อ น้องป๊อป น้องบิม น้องบิว น้องอาร์ม ใผก็ได้ ฮัลโหล หวัดดีเจ้า อัน อี่วอกแม่นก่อเจ้า อี่วอกก่า เจ้า เฮ้ ใจ้เฮ้ย โอ้ เกือบไปถูก เกือบไปละ เอ๊ะ ป้อก็บ่ด่า แม่ก็บ่ตี๋ ป้อบ่ตี๋ แม่บ่ด่า นั่งชายป่า ทำหน้ายู้ยี่ บ่ได้ บ่ถูกเนาะ บ่ถูกเจ้า นมัสก๋านนะเจ้า จะตอบเพิ่งเหียเลยเนาะ เจ้า เพราะว่าละอ่อนไปนั่งถ่ายว่ะ โอ้ ถ่ายตี้ฮิมป่า ว่าได้นะ เกือบเหมือนอี่วอกละ เจ้า นมัสก๋านนะเจ้า โชคดีเน่อ บุญฮักษา เจ้า ยินดี ยินดีแต๊ๆ อ้าว ถามแถมเน่อ ห้าปี้น้อง ท้องไม่มีขน ห้าปี้น้อง ต๊องบ่มีขน ตังต๊องมันนะ บ่ใจ้ว่ามารลูกนะ ห้าปี้น้อง ท้องไม่มีขน ฮัลโหล ฮัลโหล แฮงแถมหน้อยเหรอ เจ้า อันอยากถาม วัดตุ๊ลุงทำมีงานบวชเมื่อใดค่ะ ตั้งแต่วันตี้ 20 ไปเถิงวันตี้ 5 พฤษภาคม 20 เมษา มีทุกวันก่อค่ะ บ่ใจ้มีทุกวัน คือบวชวันตี้ 5 อ๋อ บวชจริง อยู่เถิงวันเดือน เถิงตี้ บวชวันตี้ 20 แล้วก็อยู่เถิงวันตี้ 5 พฤษภา อ๋อ บ่ใจ้วัดตุ๊ลุงนะ เหนือวัดตุ๊ลุงไปแถมวัดนึ่ง วัดดอนแก้ว อ๋อ วัดดอนแก้วก่อค่ะ เข้าตี้หน้าก๋องพันสตางค์ ล่องไป เจ้า ไปตะวันออกนะ แล้วเปิ้นบวชวันตี้ 20 อี้เนาะ บวชวันตี้ 20 อะ อ๋อ เจ้า จะได้ไปร่วมบวชกับเปิ้น ยินดีเน่อ เจ้า มีอาหารก๋านกิ๋น มีผ้าผ่อนต้อนสบายกั๋น ไปฮอมตวยกั๋นเนาะ ได้ยินว่าเณร อัน ต๋นนึ่ง 800 ก่อเจ้า เณร 800 ตุ๊เจ้า 1,200 จะได้จองสักองค์ ดีเลยเน่อ เจ้า ต้องไปตี้วัดก่อค่ะ ฮะ ต้องไปจองตี้วัดก่อค่ะ วัดใดก็ได้ในต๋ำบลดอนแก้วนะ เจ้า เปิ้นจะมีใบอนุโมทนาออกหื้อหมดอะ อ๋อ ถ้าไปตี้วัดตุ๊ลุงได้ก่อ เข้าได้ก่า อ๋อ เจ้า เจ้า แล้วบ่ได้ฮ่วมบวชเน่อ เจ้า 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 ขอบคุณ มาก็ได้ มากเจ้า เจ้า 20 เมษาเนาะ 20 เมษา ต้องมาก่อนนั้นก็ได้เน่อ เจ้า ต้องไปก่อนเนาะ เพราะว่า เจ้า ได้ไปเอาสตางค์ไปหื้อเปิ้นเนาะ เจ้าภาพสักองค์เนี่ยเจ้า ยินดี เจ้า เอาพระสักองค์ เจ้า บุญฮักษา ยินดี ยังมีคนใจ๋บุญแถมอยู่นักหนาปาป้าน เออ เอา โทรมา โทรมา 7 โมงก็ยังอะเนอะ เพราะว่าจะได้ไปเจ๊าหน่อย ฮัลโหล ไหว้สาเจ้า เออ ตอบปัญหาเจ้า เออ อันมือเฮานี่ก่อ ฝ่าเฮาเนี่ย เออ มือห้านิ้วน่ะ เจ้า เออ เนาะ มือ ตึงหลังมือมันมีขนนะเจ้า เออ อันตึงต๊องมันบ่มีนะเจ้า เออ ห้าปี้น้องอะเนาะ ห้าปี้น้องต๊องมีขน เจ้า บ่ใจ้ว่าท้องมันน่ะ เจ้า ตังต๊องมันตังอ้งมือน่ะเนาะ เจ้า เออ มันง่ายหน่อยเดียวเนาะ โอ้ โทรลุกไหนมา อ๋อ ก็ใก้เนี่ยเจ้า ใก้เนี่ย เจ้า บ้านศาลานี่กา เจ้า โอ้ บ่ใจ้ บ้านเย็นกา แม่นนะเจ้า บ้านเย็นเจ้า โอ้ วันนี้เสียงม่วนเหลือตึงวันนะเว้ย สงสัย เสียงผิดแปลกไปเฮ้ย กะเจ้า อืม เสียงป้อประจ๋ำอะ อ๋อ เจ้า บ่ได้โทรหลายวันก็ต้องอู้เลยประจ๋ำอะเจ้า เออ เนาะ เออ ฟังตึงวันแต่บ่ได้โทรมาละเจ้า แต่ว่าเป๋นตาตุ๊อุ๊ยหมู่ 40 ลืมหน้า 50 ลืมหลัง เจ้า 70 ป๋ายลืมตึงหน้าตึงหลังหมด เจ้า แฟนธรรมะนักเนาะ เออ จ๋ำบ่ค่อยได้เจ้า เออ จ๋ำบ่ค่อยได้ เสียงมันเหมือนๆ กั๋นในโทรศัพท์อะเนาะ เออ เจ้า ยินดีเนอะ เจ้า เออ ถูกต้อง ถูกต้อง นิ้วมือห้านิ้วเนี่ย ห้าปี้น้องต๊องบ่มีขน ฮัลโหล ฮัลโหล เออ เสียงบ่ค่อยดีครับ อันกา มันเสียงตี้ไหนมันรบกวนหมู่ เออ แต่เปิ้นถ่ายทอดลูก แล้วแก้วหมู่นึ่งนี่บ่ได้แล้วครับ เออ อันกา ครับ เสียงกวนขนาดอะครับ เปิ้นฟังจัดๆ หอยพยายามหมุน หมุน หมุน หื้อมันตัดๆ อะ กะหมุนตัดแล้วครับ เอ อ หมู่นึ่งนี่บ่ได้ ครับ เออ คือว่ามันฟังตึงม่วนน่ะ อ๋อ ผมฟังตึงวันน่ะ อ๋อ ตึงวันชัดกา ครับ ลองปิ้นนั่น ปิ้นวิทยุเหรอ วิทยุใหญ่กา วิทยุน้อยครับ เออ ปิ้นไปปิ้นมา เออ แต่หั้น โอ้ หายแล้วเก่า โอ้ ก็ฟังครับเนี่ย เออ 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 โอ้ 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 หายแล้วเก่าแล้ว ครับ ครับ เออ กราบนมัสการครับ เออ ยินดีเนอะ ครับผม เออ บอกมาหื้อฮู้ เออ โอ้ บ้านหมู่นึ่งนี่บ่ดาย ฟังบ่ชัด วิทยุเฮามันน้อยเฮ้ย ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แต่ตังดอนตาลนี่ชัดดีนะอ้ายเนอะ หั้น หั้น มันถ้าวิทยุน้อยนี่คงหายากหน่อย เออ คลื่นมันเนาะ แล้วอัน 90 จุด 96 ก็ชัด อ๋อ เจ้า อ๋อ ถ้าฟังของ 90.75 ของวัดตุ๊ลุงนี่บ่ชัดก็หมุนไปตี้ 96 จะชัดกว่า เออ อันนั้น เนาะ มันคลื่นเปิ้น เออ ไก๋ สูงเนาะ ไก๋แล้วก็ชัดด้วย 96 96 เออ เจ้า เออ พูดก็จะชัด เออ ถ้างั้นหมู่นึ่งหื้อหมุนไป 96 ปู้นเนอะ ลองหมุนทำกำเนาะ เนี่ยจะได้ชัด หมุนทำกำ เออ หรือว่าอันเนี่ย คือเปิ้นใจ๊สายไฟเนี่ยตุ๊ลุง เออ สายไฟธรรมดา ใจ๊สายไฟอ่อนๆ หน่อยเนี่ย ติดกับเพดานอย่างก็ได้ เออ ติดกับเสาอากาศสูงๆ มัด มัดเสาอากาศ แล้วมันจะชัดขึ้นเจ้า เออ เนาะ เออ ยินดีเนอะ ตักเตือนมานะ เจ้า เออ ตักเตือนว่าแนะน ำ เจ้า ไหว้สาเจ้า ครับ บุญฮักษาเนอะ อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น มีโจคมีลาภ เออ ผาบแป๊จะนะข้าศึกศัตรู ตังหมู่นึ่ง หื้อหมุนไปตี้ 96 96 ปู้นจะได้ชัดแถมหน้อย ฮัลโหล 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 เออ ได้ยินแล้ว กราบนมัสการเจ้า ชัดก่อ ในวันชัดเจ้า ชัดดีเนาะ ชัดเจ้าเลย นมัสการเจ้า เออ ชัดเจ้า เจ้า เออ ได้ยินแล้ว ท่านเจ้า เจ้า วันนั้นเกิดของท่านวันตี้อะหยังอะเจ้า เออ วันสังขารล่องอะ วันตี้ 13 อะ วันตี้ 13 นี่ สังฆะมีเต้าใดเจ้า 146 ต๋นน่ะ 146 แจกกั๋นไปก่อเจ้า ฮะ แจกกั๋นไปก่อ แจก ใผจะเอา ใผจะเอาอย่างใดอย่างใดเจ้า เออ อันนั้นสุดแล้วแต่เจตนาเต๊อะเนาะ บ่ได้ว่าอัน บ่ เนาะ สังละเต้าใดเจ้า ปันป๋ายก่อเน่อห้อย เจ้า มีกี่ต๋นอะ เอามี 146 ต๋นก่อน่ะ 146 ต๋น เออ อ๋อ ใจ๊หื้อศรัทธาเป๋นน้ำ เป๋นอาหารก๋านกิ๋น แล้วก็เป๋นสังฆ์เป๋นยอดนั้น ตางวัดตางกรรมก๋านเขาจะออกคนเดียว อ๋อ เออ หื้อเป๋นอย่างอั้น มัน เจ้า โป่งตกยกใส่เปิ้นก็อินดูเปิ้น ปี๋ใหม่นี้ใจ๊จ่ายนัก ถ้าจะเป๋นเจ้าศรัทธาก็ได้ เจ้า ตุ๊ลุง อ๋อ ตุ๊ลุงก็แต่ง สังฆ์ละปัน สังฆ์ละปันต๋ายจะได้เจ้า ยอดมันนะ 1,500 ปู้นก้า 1,200 1,200 เขาบอกว่าอั้น จะเอาเป๋นยอดก็ได้ เป๋นสังฆ์ก็ได้ เจ้า สังฆ์แล้วก็ 1,200 เหมือนกั๋น สังฆ์ 1,200 ยอด 1,200 1,200 บ่ได้ เจ้า จะไปฮอม โอ้ ยินดีเน่อ จะไปฮอมน้ำฮอมไฟอะ ไปฮอมน้ำฮอมอาหารเนี่ยเนาะ เออ นั่นกะ เอาตังนั้นเต๊อะ อินดูศรัทธา เปิ้นนั้น อะหยังก็ ใจ๊จ่ายนักอะ ปี๋ใหม่อะ แม่ริมเจ้า อ๋อ แม่ริมนี่มันได้กะ เจ้า เออ วันตี้ 8 ปู้นเน่อ แม่ริม วัดแม่ริมนะ เจ้า วันตี้ 18 แถมกำ วันตี้ เจ้า วันตี้ 18 เจ้า วันตี้ 18 เจ้าก็เอาแล้วเจ้า เออ เออ นั่นน่ะ ใค่ไปฮอมตางพวก เจ้า อันเป๋นยอดเป๋นสังฆ์นะ เจ้า เออ ตังปังเพใค่เป๋นข้าวเป๋นน้ำ ของหวาน วันตี้ 13 จะเอาต้าน เออ วันตี้ 13 จะเอาวัดโสภณาราม เออ เนาะ เจ้า 18 เอาแม่ริมเนาะ เจ้า เออ แต่ใจ๋บุญ สุดแล้วแต่เจตนาเน่อ เจ้า เจ้า ฮะ อ้าว ใจ๋ดี ขอพระเดชพระคุณเจ้า ครับ บุญฮักษาเน่อ เจ้า ครับ เออ ว่าปี้น้องญาติโยมตังหลาย ตุ๊ลุงได้จ้วยเหลือหลายคน โดยวิธีก๋านผ่านสื่อสารตางวิทยุ ตี้ว่าผ่านไปตางป้นหนานจูก็ดีกา ปี้น้องตี้กึ๊ดสั้นกึ๊ดบ่ดีบ่ดักอะหยังตี้บ่ม่วนอกม่วนใจ๋ ขอหื้อตุ๊ลุงได้อยู่เมินๆ ได้แก้ปัญหาข้อข้องใจ๋ของปี้น้องตังหลาย เอาหื้อตุ๊ลุงได้อยู่เมินๆ อายุมั่นขวัญยืน ได้อยู่กับปี้กับน้อง เออ ยินดีกับกู้คนกู้คนเน่อ ตี้มาฮับเป๋นเจ้าภาพ น้ำก็ดี ข้าวป๋าอาหารก็ดี เป๋นยอดเป๋นสังฆ์ตุ๊เจ้า ปี๋นี้ตุ๊ลุงซื้อนาฬิกา นาฬิกานะ นาฬิกาแขวนต๋ามฝาเนี่ย เป๋นสังฆ์ แล้วก็หื้อละอ่อนเขาแป๋งตุ๊กต๋า เป๋นฮูปหมา เฮ้ย เพราะเกิดปี๋หมานะ อันนี้ก็สุดแล้วแต่ปี้น้องตังหลายจะฮ่วมกับตุ๊ลุงเอ๊ะ นาฬิกาก็เฮือนร้อย หมาก็ตั๋วร้อย แล้วก็จะได้เขียนจื้อติด ติด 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 ใผเป๋นเจ้าภาพ หมาก็ตั๋วร้อย นาฬิกาก็เฮือนร้อย ความจริงมันก็สูงกว่านั้นก็ แต่ว่าเฮาเอามอกปอหื้อปอดีกั๋นเนี่ย แล้วมีมัจฉาพาโชคตวยเน่อ ปี๋นี้นะ มันมีกู้ปี๋อะ คือครัวสังฆ์ตี้เปิ้นมาทำสังฆทานเนี่ย มีคณะกรรมก๋านเฮาเก็บไว้ เก็บไว้ ใค่หื้อวัดต่างๆ ได้ทำอย่างเอี้ย เอารวมกั๋นไว้ ตุ๊เจ้าวัดนี้นะ ถ้าไปฮับตานตี้ไหนตี้ไหนมา เปิ้นจะเอามารวมกั๋นหั้น บางต๋นก็เอา บางต๋นก็บ่เอา เป๋นจ้องกา เป๋นเกิบกา เป๋นป๋ากับน้ำนมอะหยังหมู่นี้ กรรมก๋านจะเอารวมๆ กั๋นไว้ แล้วก็เถิงเวลาวันเกิดของตุ๊ลุงนี่นะ เปิ้นจะเอาออกเบอร์อะ เบอร์ไหน 5 บาท 5 บาท รถถีบก็มี นาฬิกาก็มี เสื้อผ้าอะหยังก็มี อันนี้เป๋นรางวัลใหญ่ รางวัลน้อยๆ ก็ป๋ากระป๋องนึ่งก็ 5 บาท จ้องกั๋นนึ่งก็ 5 บาท เกิบปู้นึ่งก็ 5 บาท น้ำคุเหลืองแก่นนึ่งก็ 5 บาท 5 บาท โอ้ มาคนมาก๊ำจูอุดหนุน แล้วขายได้เงิน 5 บาท 5 บาท เอาไปตี้ไหน เอาไปสมทบทุนมูลนิธิ เพราะว่าบ่มีใผบริจาคมูลนิธิสักเตื้อ เอาเงินหมู่เนี้ยไปสมทบทุน คือว่ามูลนิธิเฮานี่มีเงินน้อย แล้วก็หาทุนเข้าสมทบแถม กรรมก๋านก็ดี ละอ่อนบ้านศาลานี่ เอาสตางค์หื้อก็บ่เอา เอาหยังหื้อก็บ่เอา ขอทำบุญร่วมกับตุ๊ลุง โอ้ ขอตัดเสื้อหื้อ จะตัดเสื้อหื้อก็บ่เอา ตัดของใผของมัน อย่างมันดีแต๊ดีว่าละอ่อน จ้วยกับวัดกับวา จ้วยเพิ่มพูนมูลนิธิ ตี้ตุ๊ลุงมีทุนแล้วก็ตั้งไว้ก่อน มีเต้าใดก็บ่ดีบอกหื้อใผฮู้ ของอย่างอี้ สตางค์มีในกระเป๋าบอกมีเต้าอั้นเต้าอี้ก็บ่ดีบอก ถ้ามาถามเป๋นส่วนตั๋วก็บอก กระจายไปอี้บ่ดีบอก ใผก็จ้างเต๊อะ มีเงินในกระเป๋านักน้อยเต้าใด มีไฮ่มีนาอย่างใดก็บ่ถ้าอู้หื้อเปิ้น มันบ่ดีอู้ จะเป๋นคนเลวไป มูลนิธิมีเต้าใดก็บ่ดีบอก เอาเพิ่มเติมเมื่อมันนักขึ้นนักขึ้น หมดอายุเฮาแล้ว เจ้นลูกเจ้นหลาน ตุ๊เจ้าจะมาสืบวัดสืบวา มันม่วนน่ะ เพราะว่าบ่าเดี่ยวนี้ตางธนาคารเปิ้นก็เพิ่มดอกเบี้ยหื้อ มูลนิธินี่มันตกน้ำบ่ไหล ตกไฟบ่ไหม้ เฮาต๋ายเกิด ต๋ายเกิด แถมกี่เจ้นกี่จ้าน เงินทุนมันยังมีอยู่ ใผเบิกเอามาใจ๊มาจ่ายบ่ได้ มูลนิธินี่ เอาดอกเบี้ยมาใจ๊มาจ่ายได้ ถ้าเฮาบ่มีตี้จ่ายก็สมทบเป๋นทุนแถมก็ได้ อันนี้ขอบอกหื้อปี้น้องตังหลายไว้ วัดจะได้เป๋นหลักเป๋นฐาน เป๋นแก่นเป๋นสาร บางวัดนี่ โอ้ วัดเก่าวัดเดิมแต๊ๆ ศรัทธาก็นัก บ่มีเงินมูลนิธิ ละสืบไปวันหน้านี้ละเอกละอ่อนมาสืบวัดสืบวาแถม ก็ลำบากหน่อย วัดใดถ้าสามารถทำได้ ทำไปก่อน ตั้งแต่ 500,000 ขึ้นไปก็ไปฝากได้ละ ตั้งเป๋นมูลนิธิได้ละ บางวัดยังบ่มีเตื้อ ล้มละลายไปเหียก็มี ถ้าเฮาตั้งมูลนิธิมันบ่ล้มละลาย เอาละเน่อ ปี้น้องตังหลาย บ่าเดี่ยวนี้ 7 โมงนะ ตุ๊ลุงย้างเหียก่อนเน่อ ขอหื้อปี้น้องตังหลายได้ตั้งอกตั้งใจ๋ฟังไปตึงวันตึงวัน แล้วก็ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ฟังเหียดีๆ ปอนนี่นา ถ้าอยู่ดีก็มีสุข ถ้าอยู่บ่ดีก็บ่มีสุข เนี่ย หื้ออยู่ดีมีสุข ทะเลาะเบาะแว้งกั๋น ผัวเมียผิดเถียงกั๋น ต่างเถียงกั๋น ก็อยู่บ่ดี ก็มีความสุข บ่ผิดบ่เถียงกั๋น บ่ทะเลาะเบาะแว้งกั๋น อู้กั๋นโล่งส่งกั๋นปอ ก็มีความสุข หื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก๊าขึ้น มีโจคมีลาภกู้คนเน่อ ตุ๊ลุงจะปั๋นปอน ยกมือไหว้เน่อ ฮับปอนก่อนปี๋ใหม่ นี่จะได้หมดตุ๊กข์หมดโศก สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมงานบุญมุทิตาจิต อายุวัฒนมงคล พระครูวินัยทร นันทวัฒน์ อิสรญาโณ ผู้ช่วยเจ้าอาวาสวัดดอนตัน อำเภอแม่ริม จังหวัดเชียงใหม่ ฉลองสมโภชครบรอบวัดดอนตัน 288 ปี รับเป็นเจ้าภาพโรงทาน เจ้าภาพจตุปัจจัยไทยธรรม ถวายสังฆทาน รวมไปถึงถวายโลงศพ ติดต่อสอบถามได้ ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันเสาร์ที่ 9 พฤษภาคม 2569 ได้บุญได้กุศลได้ความดีโดยทั่วหน้ากัน กระจกวิเศษจงบอกข้าเถิด ใครงามเลิศในปฐพี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วม